Página 42, δεύτερον δίδαγμα. Ἐναρχεῖ. Ἐναρχεῖ ἦν ὁ Λόγος, καὶ ὁ Λόγος ἦν πρὸς τὸν Θεόν, καὶ Θεὸς ἦν ὁ Λόγος. Οὗτος ἦν ἐν ἀρχῇ πρὸς τὸν Θεόν. Ἐν αὐτῷ ζωὴ ἦν, καὶ ἡ ζωὴ ἦν τὸ φῶς τοῦ ἀνθρώπου. Καὶ τὸ φῶς ἐν τῇ σκοτίᾳ φαίνει. Κατὰ Ἰωάννην πρώτον.